กินบ่หมดพี่น้อง ใส่ถุงไว้ก็ได้ค่ะพี่น้อง ใส่ถุงไว้เพื่อว่าสิให้มันกรอบโดนๆ เนาะพี่น้องเนาะ สามารถเก็บไว้กินมื้ออื่นก็ได้จ้ะ เก็บใส่สองถุงนะคะ ใส่ถุงไว้แต่กินมื้อลุนค่ะ ว่ามื้อนี้อิ่มแล้ว วันนี้อิ่มแล้วนะคะ ค่ะ เนาะ สามารถทำใส่ถุงนี้ไว้กินวันหลังก็ได้จ้ะทุกคน เพราะว่ามื้อนี้อิ่มแล้วจ้า ก็ทำอย่างนี้ บ่ให้ลมเข้านะพี่น้อง บ่ให้อากาศเข้านะ มันก็จะกรอบ นี่ เอาไว้พ่อใหญ่กินมื้ออื่น มื้อนี้ลาวว่าลาวอิ่มแล้วพี่น้อง ลาวกินข้าวอิ่มแล้วใหม่ๆ